반갑습니다. 김포 상큼한 텃밭입니다. 네, 오늘은 9월 23일이고요. 화요일입니다. 오늘이 추분입니다. 밤과 낮의 길이가 똑같은 날이에요. 이제 내일부터는 점점 급격하게 이제 밤이 길어집니다. 그래가지고 벌써 지금이 6시가 채 안 됐는데요. 어둑어둑 해주고 있습니다. 오늘은 저희 집 텃밭에 심은 김자 작물을 좀 소개할까 합니다. 앞에 보시는 것이 김장 배추인데요. 품명은 김장 베타 80입니다. 총 103개를 심었고요. 김장은 저희는 20포기를 합니다. 그리고 나머지는 지인과 나눠 먹을 배추입니다. 지금 보시면 배추가 아주 좋습니다. 처음에 벌레를 좀 먹어가지고요, 잎이 저런데 이 벌레보다도 달팽이가 더 많습니다. 달팽이 먹은 자리입니다. 그래가지고 달팽이 약도 좀 넣었고요. 그 다음에 방제도 지금 2번을 했습니다. 그래가지고 지금 잘 자라고 있고요. 고갱이가 이제 슬슬 나오고 자리를 잡으려고 하고 있습니다. 이 김장 베타 80은 속이 아주 노란 그런 황금 배추입니다. 그래가지고 매년 이 배추를 저희는 사용해서 김장을 하고 있습니다. 지금 잘 자라고 있고요. 지금 보시면은 앞에도 오른쪽에도요, 간격은 40cm를 띄웠는데 똑같이 심은 건데 이쪽은 작고 이쪽은 좀 크네요. 제가 보기에는 이쪽에가 영양분이 좀 많이 들어간 것 같습니다. 제가 관주를 깔아가지고 키우는데 비료를 추비를 한번 했는데요, 이쪽에가 좀 많이 들어가고 이쪽에가 적게 들어간 것 같네요. 차이가 확연하게 납니다. 아주 이렇게 멀리서 보면 더 그렇죠. 여기는 봄동밭입니다. 이 봄동은 두 줄로 해가지고요, 간격을 35cm로 해가지고 심었습니다. 이 봄동은 왜 봄동이 이렇게 위로 올라왔나 이렇게 생각하실 텐데요, 저희는 봄동을 결구를 시켜서 먹습니다. 보통 봄동이 옆으로 이렇게 퍼져가지고 눌려서 키우거든요. 근데 저희는 이렇게 가을에 김장 파종하고 나서 한 15일 뒤에 파종을 합니다. 그러니까 한 9월 10월 정도에 이렇게 정식을 해가지고요, 이렇게 기르면은 결구가 됩니다. 그러면 이 결구된 봄동을 가지고서 겨울 내내 겉절이도 담가 먹고요, 그 다음에 뭐 배추전을 한다든지 또 물김치, 그 다음에 쌈채소로도 이용을 합니다. 그러면 아주 좋습니다. 이게 속이 아주 많이 들고요, 그 다음에 피가 두껍습니다. 그래가지고 식감이 너무 좋습니다. 그래가지고 저희는 매년 이 봄동을 사용해서 겨울을 나고 있습니다. 거의 그런다고 봐야 돼요. 겨울 내내 봄까지 보관을 잘하면은 봄까지 먹을 수가 있으니까요. 아주 유용한 그런 채소입니다. 여기는 무밭입니다. 무는 3줄로 해가지고요, 이렇게 심었습니다. 무 품종은 천무고요, 아주 큰 그런 무입니다. 심은지 요거는 김장 배추보다 약 3일 먼저 심었습니다. 8월 27일 날 직파를 해가지고요, 이렇게 소금 작업도 다 끝나고 지금 이제 아주 잘 자라고 있습니다. 보시면 이제 밑에 밑이 들기 시작하려고 이제 여기 보시면 이렇게 자리를 완전히 잡았습니다. 여기 보시면은 무가 여기 떡잎이 있고 떡잎 밑에 이렇게 무가 크고 있습니다. 이제 총 개수는 126개를 심었습니다. 이것도 저희가 다 먹을 게 아니라 김장하고 또 지인과 나누고 나머지는 보관을 했다가요, 겨울에 채장아찌든지 깍두기든지 그런 용도로 사용을 합니다. 아주 잘 자라고 있습니다. 병 하나도 없고요. 그 다음에 이 무는 처음에 기를 때 처음에만 방제를 한번 해주면요, 그 이후에는 벌레가 없습니다. 그래서 햇빛만 잘 받으면 아주 무럭무럭 잘 큽니다. 이 밭은 순무밭입니다. 김포하고 강화에서 주로 먹는 그런 순무인데요, 밑이 보라색이고 약간 그 씁쓸한 향이라나 그 향 때문에 이쪽 사람들이 참 좋아합니다. 여기 보시면은 밑에 벌써 이렇게 이제 무가 커지려고 이제 자리를 잡고 있습니다. 뿌리가. 그래가지고 이쪽 김포 강화 지역 사람들은 매년 이 순무를 심어 가지고서 김치를 담궈 먹습니다.
어떤 분들은 그냥 무만 생물을 비트처럼 이런 것처럼 있죠. 깎아서도 드시더라고요. 네, 그런 용도로도 쓰고 주로 순무 김치를 담궈 가지고서 먹습니다. 아주 이 순무도 잘 자라고 있고요. 특별한 병이 없기 때문에 한 번만 심어 놓으면은 그냥 아주 잘 자랍니다. 네, 여기는 알타리 밭입니다. 지금 알타리가 보시는 것 같이 아주 빽빽하게 심어져 있습니다. 여기는 타공되어 있는 구멍 있는 비닐에다가 심었거든요. 지금 이제 떡잎이 한 장씩 두 장씩 이렇게 나오고 있습니다. 요거는 알타리는 좀 늦게 심는 품종이 돼 가지고요, 한 9월 15일 정도에 직파를 했고요. 지금 이렇게 잘 자라고 있습니다. 이제 떡잎이 나오고 잎이 한 20장씩 나오면 그때 소금 작업을 해줘 가지고서 그렇게 키울 예정입니다. 네, 아주 이쁘게 잘 자라고 있죠. 굉장히 이쁩니다, 알타리가. 네, 알타리도 아주 넉넉하게 심었습니다. 밭을 놀리기는 아깝고요, 밭이 많으니까 크게 있으니까는 여기가 참깨 맨 자리에다가 심니까 이렇게 여유 있게 심어 가지고요, 저희도 먹고 또 나눔도 하고 아주 겸사겸사 이렇게 해서 이렇게 많이 심습니다. 아주 이쁘습니다, 알타리가. 예. 네, 여기는 파밭입니다. 이렇게 쿠바식 텃밭처럼 만들어 가지고요, 파는 이렇게 키우는데요. 예, 이렇게 잘 자랐습니다. 이거는 한 7월 중순께 심은 파인데, 예, 아주 잘 자라고 있습니다. 보통 한 구멍에다가 저는 5개씩 넣어 가지고서 이렇게 파를 키웁니다. 그래 가지고서 중간중간에 질소 비료를 액비로 해 가지고 타 가지고서 주면요, 이렇게 잘 큽니다. 지금도 이렇게 크고 있고요. 예, 다 크면은 이제 겨울 되면은 좀 뽑아 가지고서 이 시루에 앉혀 가지고서요, 겨울 동안 먹을 거는 따로 이렇게 흙에다가 좀 심어 가지고서 따뜻한 데다가 좀 보관해 가지고서 겨울 내내 뽑아 먹습니다. 그리고 내년 봄에도 먹게 되고요. 그 다음에 김장에도 쓰고. 네, 이 정도면은 아주 넉넉한. 네, 여기는 쪽파밭입니다. 예, 앞에 쪽파가 이제 막 올라오기 시작하네요. 이 김장용으로 심은 쪽파기 때문에 심은 날짜는 한 9월 15일경에 심었습니다. 예, 쪽파는 9월 15일경에 심으면은 한 40일에서 50일 정도면 수확을 하게 되거든요. 그럼 김장 때하고 딱 맞습니다. 그래서 그때 심었기 때문에 아직 이렇게 크질 않고 이제 자라고 있습니다. 금방 좀 있으면은 이제 자리를 잡으면은 아마 무럭무럭 잘 자랄 겁니다. 아주 이쁘게 지금 싹이 나와 가지고요, 잘 자라고 있습니다. 네, 마지막으로 갓입니다. 앞에 보이는 것은 청갓이고요. 그 다음에 저 뒤쪽에 보이는 것은 홍갓입니다. 요것도 한 40일 50일 키워 먹기 때문에 파종을 9월 15일 날 했기 때문에 아직 이렇게 이제 떡잎 나와 가지고요, 곤잎이 이제 나오려고 준비를 하고 있습니다. 요거는 김장 김치를 담글 때 고명으로 사용을 합니다. 네, 이렇게 지금 아주 이쁘게 나왔네요, 싹들이. 예, 저 뒤쪽에는 홍갓이 돼 가지고 벌써 처음에 나올 때부터 색깔이 약간 틀립니다. 이거 청갓하고 홍갓하고는요, 조금 홍갓이 조금 작고요, 벌써부터 붉은기가 살짝 보입니다. 네, 지금까지 저희 집 텃밭에 기르는 김장 작물들을 소개시켜 드렸는데요. 네, 앞에 보이는 게 저희 집 텃밭입니다. 여기는 오이를 심었던 자리에다가 이렇게 봄동을 더 심어 놨고요. 조금 아까 저쪽 오른쪽이 쪽파, 그리고 이쪽이 상추 심어 놨고, 네, 여기는 아주 부추가 예쁘게 잘 자라고 있습니다. 그 옆에도 요거는 내년 봄에 먹을 파고요. 예, 그리고 여기가 배추밭이 되겠습니다. 배추가 103개. 그 다음에 여기 봄동, 옆에 보이는 것도 배추입니다.
근데 배추인데 아까 그거보다 한 일주일 늦게 심었습니다. 그래가지고 조금 작습니다. 그리고 그 옆에 보이는 게 알타리, 그 다음에 무, 저 뒤에가 순무가 되겠습니다. 그리고 저 뒤에 보이는 게 대파밭이고요. 예, 여기 저희 집 텃밭입니다. 여기가 참깨를 심고서 벤 자리에다가 심은 건데요. 아주 밭이 아주 깔끔하게 정리가 돼 있어 가지고요, 깨끗합니다. 지금 풀도 한 폭이 없고요. 예. 이번 주말에 또 추비를 한번 줄 예정입니다. 비료하고 비료는 배추 같은 경우에는 3번을 주고요. 그 다음에 무 같은 경우는 한 번만 추비를 할 예정입니다. 그래서 배추는 한 번 줬고요. 그 다음에 이번 주에 한 번 더 주고, 그 다음에 2주 후에 한 번 더 주고서, 예, 그렇게 키울 예정입니다. 지금 배추가 보면은 아주 색깔이 아주 진녹색입니다. 진녹색이에요. 아주 잘 자라고 있습니다. 겉으로 보기에는 이렇게 구멍이 송송 뚫려 있어 가지고 좀 지저분한 것 같은데도요, 이제 속이 나오기 시작하면 아주 깨끗하게 자랍니다. 네, 오늘은 저희 집 김장 작물들을 한번 소개시켜 드렸는데요, 네, 아주 잘 자라는 거 보니까 흐뭇합니다. 네, 이상 김포 상큼한 텃밭이었습니다. 감사합니다.